สวัสดีจ้าพี่น้องจ๋า ต้มเป็ดจ้า ต้มถิ่มไว้แล้วก็ไปอาบน้ำมา ต้มเป็ดให้มันเปื่อยๆ อากาศวันนี้ลมปื๊ดพี่น้อง ลม ลม เบิ่งเอาโลดพุ่น 7 องศานิดๆ ต้มเป็ดกะสิใส่นี่แหละจ้า ต้นหอมหน้าต่างนี่แหละ ต้มเป็ดเฮาสิกินกับข้าว เฮาสิกินกับต้มเส้น จั่งว่ามันหนาว ช่วงนี้ต้องหาอิหยังซดฮ้อนๆ พี่น้อง 7 องศาค่ะ 7 องศาในเวลาเกือบเที่ยงเนาะ น้อยกำลังเบิ่งอยู่ว่าแม่น้อยสิกินกับข้าวบ่ หรือสิกินกับเส้นบ่ กำลังคิด ต้มเป็ดนี่ ก๋วยเตี๋ยวเป็ดบ่พี่น้อง ก๋วยเตี๋ยวเป็ดเส้นหมี่เนาะ เส้นหมี่ไปลวกก่อน กินก๋วยเตี๋ยวเป็ดเส้นหมี่ดีกว่า เส้นหมี่หนึ่งแผ่ค่ะ ต้มไปแผ่หนึ่งพอ เพราะว่าแม่น้อยกินข้าววันละหนึ่งคาบนะคะ มันบ่หิวค่ะ กินคาบเดียวก็จบ ยามแลงก็สิเป็นผลไม้ หรือบ่ก็จะเป็นพวกโปรตีนนะคะ หนึ่งแผ่พอแล้ว เรียบร้อย ตักน้ำซุปใส่ ก๋วยเตี๋ยวง่ายๆ บายแม่ใหญ่น้อย ก๋วยเตี๋ยวเป็ด เส้นหมี่เป็ดนะคะ น้ำใส น่าแจ๊ะไหมอ่ะ ง่ายๆ ตัดหอมมาจากหน้าต่างแล้วก็ล้าง นี่เลย ซื้อหอมมาแล้วก็ตัดกินแล้วก็เอาแช่น้ำมันไว้พี่น้อง ฮากมันน่ะ บ่ได้มากมายอะไร แค่นี้จบ อย่าไปเฮ็ดให้มันวุ่นวาย ปากเดียว ปรุงไปเลย ใส่น้ำปลา น้ำส้ม เอา มือบ่มียาง ก็นี่จับหยังกะลุ่ม แม่น้อยกินส้มค่ะพี่น้อง กินเปรี้ยวจริง น้ำตาลสุขภาพของใคร ใส่ลงไป ก็กระเทียมเจียว โจ๊ะโจ๊ะ เตี๋ยวเป็ด เตี๋ยวเป็ด พริกผัดตาอากง พอ ใส่หลายสิตายเจ้าของเจ้าค่ะ เรียบร้อย น่ากินบ่ มาดู มาดู น่ากินไหมอ่ะ มันก็น่ากินอยู่แล้วสิ มันจะไปไหนเสียใช่ไหม จากนั้นเราก็คนสิคะ เห็นโครงเป็ดจั่งซี้แล้วก็อยากกินโครงไก่เนาะ โครงไก่ทอดนะ หายาก ก็สิซื้อไก่มาเลาะเอา นี่ก็ซื้อเป็ดมาสิเฮ็ดลาบ ก็เลยได้กระดูกเป็ด เฮ็ดก๋วยเตี๋ยวจ้ะ ตอนนี้กินพริกเยอะไม่ได้พี่น้องจ๋า แสบไส้มาก ซิม แซ่บเลยอ่ะ ไปกินต่อสิเรา เห็นไหม มันก็น่ากินแบบนี้แหละ มา ไปกินกันเฮ้าบัดนี้ จ้า มาจ้า เส้นหมี่เน้นๆ โอ้ ควัน หอมเป็ดพี่น้อง หอม เป็ดหอมมาก ใบบักกูดอยู่หน้าต่างเลย ต้นหอม ได้ใส่แก้ขัดอยู่เด้ พี่น้องได้กินหลายรอบแล้วเด้ น้ำใบบักกูด หอมห่วยๆ เว้าพื้นปวดกระดูกกระเดี้ยวนี่ กินสักปีกก็พอดีเด้ ไก่เอ่ย เป็ดเอ่ย ฮักมักกิน แทะมัน ถือกระดูกอ่อน ฟิน กินแล้วจะลงไปทิ้งขยะพี่น้อง ลมวีวี ผู้เฒ่าย่างออกกำลังกาย อากาศเย็นๆ ลมวีวีจั่งซี้ คือพ้องานประจำปีบ้านเฮาเนาะ เอาเข้าไปหมดโค้ง แซ่บพี่น้อง แซ่บ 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 ำสุดท้าย สิขอหลีกกินทางหลังไมค์ สิแทะกระดูกพี่น้อง คาดว่าสิได้ไปตักกระดูกมาอีกอยู่ โอ้ย ขอกินหลังไมค์ก่อนนะคะ มันแทะไหมคัก มันแทะบ่คักจ้า หนาวอยู่นะ แต่ก็ใส่ชุดนอนนี่แหละ ลงไปทิ้งขยะ ใส่เกิบแตะนี่แหละ ขี้คร้านเปลี่ยนชุดพี่น้อง ขยะของเรา ไปทิ้งนำกัน ลมโพดลมโพดแท้ หนาว เปิดกุญแจก่อน Välkommen hit. ลมแรงมาก อย่ามาทับ อย่ามาตันซะนะ สัญญาณนะ ลมแฮง อันนี้ขยะรวม โอ้ย สู ข้อยเคยประตูนี่งับปิดข้อยแล้วข้อยเสียว มันก็เปิดได้อยู่ล่ะ ถึงมันสิพับนะ แต่ว่ามันมีความรู้สึกว่า วังเวงโหวกเหวกโวกวิวอเหว ฉีกถุงออกก่อน เนี่ย ขยะเปียก อุ้ย ลมพุ้นแหน่ ได้ยินเสียงลมบ่ มาชุดนอนรองเท้าแตะ มึงก็หนาวแล้วเนาะ บ่ได้เฮ็ดงานแล้วก็บ่ค่อยออกนอกบ้านเด้ คันเฮ็ดงานออกนอกบ้านมันก็ชินกับความเย็นซุมื้อซุมื้อ มันก็ปกติ ป๊าด ลม ว่าแม่นสิพัดแม่น้อยปิว พี่น้องเอ้ย จักแฮงบ่แฮง จนสิพัดแม่น้อยปิวได้พุ้นล่ะ วันนี้วันอาทิตย์มันก็เลยเงียบๆ หน่อย โอ้ย วันนี้มันก็เงียบ โรงเรียนก็บ่มีไผดอก เพราะว่าวันอาทิตย์มื้อนี้ หนาว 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 อีดำน้อยก็นอนอยู่ในห้องนั่นล่ะ วันอังคารจั่งสิเอาออก ว่าสิไปซื้อน้ำปลา น้ำปลาหมดกิน แล้วก็สิไปซื้ออันผักผลไม้ ไข่อยู่ร้านแขก เปิดประตูก่อน ว่าสิพูด แสดงว่าเขาเจ้ามาซื้อห้อง เขาพากันมาทำความสะอาด เพราะว่าข้างเทิงเขาขายอยู่ ห้องข้างเทิงแม่น้อยบ่มีไผอยู่หลอดจักคน อยู่คราวเดียวก็ขาย อยู่คราวเดียวก็ขาย นะ นี่แหละกิจวัตรหนึ่งวัน ขึ้นบ้าน กินยา นอนเบิ่งหนัง